모든 출판 모델과 관련된 권리와 로열티를 이해하면 공정한 거래를 받을 수 있으며 전문가에게 도움과 조언을 요청하는 것이 도움이 된다. 글쓰기 및 출판 프로세스에 대한 이해를 바탕으로 작업을 최대한 활용할 수 있고 귀하의 저작물에 대해 공정한 거래를 받을 수 있다. 작가들은 출판 모델과 권리 및 로열티에 대한 정보를 바탕으로 집필 및 출판 과정을 탐색하고 실수를 방지해야 합니다. 출판 과정은 복잡하며 출판사는 책을 마케팅하고 홍보해야 합니다. 작가는 출판 프로세스의 다양한 단계와 출판 모델을 이해하고 권리와 로열티를 조사하며 편집자에 투자하고 마케팅과 홍보의 중요성을 이해해야 합니다.